สี่ นั่นก็คือ เมตตา กรุณา มุทิตา อุเบกขา นะ ก็มีครบหมด หากว่าเฮาประพฤติปฏิบัติธรรมในหลักธรรมนะครับ ทั้งสี่ตั๋วเนี่ย เมตตา กรุณา มุทิตา อุเบกขา ในพรหมวิหารสี่นี่ ก็จะเยียะหื้อชีวิตของเฮานั้นเจริญรุ่งเรือง อย่างพรหมวิหารสี่นี่จะประพฤติใจ๊ ปฏิบัติใจ๊ก็ทุกเพศทุกวัย แต่ว่าตี้เปิ้นเน้นก็จะมีผู้ใหญ่เนาะ ผู้ใหญ่นี่ควรจะกระทำทุกคน เพราะว่าเป๋นหลักธรรมตี้จะนำมาซึ่งเปิ้นฮ้องว่าความรัก ความรัก ใคร่กลมเกลียวต่อผู้ตี้ร่วมตวย แล้วก็ผู้เป๋นยังครูกับลูกศิษย์ลูกหาเนี่ย ความสัมพันธ์ระหว่างบุคคลกับบุคคลตี้เฮาร่วมกั๋น แล้วก็อยู่ในสังคมตี้มากกว่าสองคนขึ้นไป แม่นละครับ ก็มีอาศัยหลักธรรมภายในตี้มีจิตใจ๋เอื้อเฟื้อเผื่อแผ่กั๋น รู้จักก๋านหื้อก๋ำลังใจ๋ ครับ และบางอย่างตี้หื้ออภัยกั๋นได้ก็หื้ออภัยซึ่งกั๋นและกั๋น บ่มีความพยาบาทเบียดเบียนเหมือนกับก๋านเลือกตั้งนี่เนาะ ผู้แพ้ก็ต้องยอมรับ ต้องยอมรับ ผลประชามติ บ่ปองร้าย บ่ขัดข้องเนาะ ก็ทุกคนก็มีส่วนร่วมอยู่ดีอะ ทั้งในหน้าตี้จริงๆ ตี้ได้ฮับมอบหมาย หรือหน้าตี้ในปัจจุบันของเฮา ครับ ก็สามารถทำได้เหมือนกั๋นนะ อย่างเฮาทุกวันนี้ก็ปะกั๋นไปก็อู้จ๋าสนทนากั๋น คนเหนือเฮาไปไหนก็ กิ๋นข้าวหรือยัง กิ๋นข้าวหรือยัง เป๋นจาใดกั๋นพ่อง สบายดีก่อ ศรัทธาญาติโยมตี้ฟังตางดอยหล่อเนาะ ก็โทรศัพท์เข้ามาได้แล้วเน่อ ต๋อนนี้จะเปิดสายหน้าไมค์ละ เจริญ เช็คสัญญาณ เช็คสัญญาณกั๋น ต๋อนนี้ตางเวียงป่าเป้าเฮา รอสักกำนึ่งนะ ก่ำลังลิงก์สัญญาณไป หลายสายละ โทรแจ้งเข้ามา โทรแจ้ง อนุโมทนาตวย โอ้ เหรอ ขอขอบคุณตางไลฟ์สดตางเฟซบุ๊กตวยเน่อ เอา มีผู้ติดต๋ามก็หลายท่าน โดยเฉพาะ ครับ โยมแม่อุไรวรรณ สันติการ โยมปี้กมลทิพย์ กมลทิพย์ ธาตุอินจันทร์ ธาตุอินจันทร์ อันนี้เป๋นนิสิต มจร อ๋อ เฮียนตวยกั๋น ติดต๋ามฮับฟัง ครับ ขอขอบคุณอนุโมทนาตวยเน่อ ศรัทธา มันไก๋ มันไก๋เต้าใดอะ เลยดอยนางแก้วนี่บ่ได้ เลยไปน้อยเดียวบ่ได้ ช่วงนี้สถานการณ์โควิด ก๋านเฮียนก็เป๋นออนไลน์เป๋นนัก ออนไลน์ ก็เลยบ่ได้ไปมหาลัยอย่างเต้าใดนัก นะครับ บ่ได้พบปะกั๋นเนาะ ได้พบปะกั๋น แต่ก็อู้จ๋าสนทนากั๋นในเฟซในไลน์ บ่าเดี่ยวนี้ก็ก๋านใจ๊โซเชียลหื้อมันเป๋นประโยชน์ เฮาต้องเปิ่งตางนี้ละ เบอร์โทรศัพท์ 0963458026 ครับ 0963458026 ต๋อนนี้ลิงก์ไปตี้ 98.75 เรียบร้อย แล้วก็ตางแอปพลิเคชันของคลื่นสีขาวเพื่อชาวประชา คลื่นสีขาวยังมี ถ้าเป๋นแอปพลิเคชันนะ ครับ ศรัทธาสมมุติว่าญาติโยมเฮาใค่ฟังเต็มตี้ ก็ต้องเข้าไปเนาะ ไปโหลดเอา เข้า โหลดเอา เพลย์สโตร์ นั่นบ่าเดี่ยวมันทันสมัย หลายช่องทาง เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครู ธรรมะสวัสดีโยมแม่ ศิลาพร สิเตี้ยนห้องละปูนเด้อ เอาต่าง ธรรมะสวัสดี โอ้ ชัดเจนดีเด้อเจ้า บ้านโฮงละปูน ชัดเจนเนาะ เจ้า ขึ้น 98.75 มาฮู้สองซอกน่ะ แจ๋วไปเลยแล้วเจ้า ชัดเจน ฟังธรรมะเป๋นใดพ่อแม่ เข้าใจ๋ดีเนาะ ได้ครับ เออ ธรรมะเข้าใจ๋ดีเจ้า โอ้ เข้าใจ๋ดี ยามค่ำยามแลงอย่างอี้ธรรมะ ตึงเมื่อเจ๊าเมื่อแลงเลยละเจ้า อนุโมทนาเน่อโยมแม่เน่อ เข้าใจ๋ดีเด้อ สาธุ สาธุแม่ ขอปันโชคปันชัยอวยพรหื้อทุกท่านอยู่ดีมีสุข สุขภาพแข็งแรง ครับ ขอบคุณครับ สวัสดีครับ เจริญปอน สวัสดีครับ รับสาย สายต่อไป เจริญปอน สายต่อไป ไหว้สาเจ้า ธรรมะสวัสดี โอ้ ต๋อนนี้มาละ เปิ้นแป๋งละแม่ โอ้ ต๋อนนี้แป๋งละ มาละ มาละ หมุนไปเลย ต้องขออนุโมทนากับ ณ สถานีเฮา เปิ้นก็ มันก็มีภาระหน้าตี้หลายอย่างเนาะ ก็อินดูโยมแม่อนงเหมือนกั๋น งานก็เยอะ เดี๋ยวไปปรับคลื่นแหมเอี้ย ออกละแม่ อนุโมทนาเน่อ นี่แม่จันเนาะ เจ้า แม่จันมาละ ช่วงแรกติดต๋ามฮับฟังปกติเนาะแม่เนาะ ช่วงแรกน่าจะปกติ อ๋อ สาธุตวย อนุโมทนาแม่ มีปัญหาเล็กน้อยเนาะครับ เจริญปอน สวัสดีครับ เดี๋ยว 14 กุมภาไปปะกั๋นเน่อ ปะกั๋น เปิ้นวันฝรั่ง เปิ้นวันวาเลนไทน์ของเฮาไปทำกิจกรรมระลึกถึงบูรพาจารย์ ครูบาอาจ๋ารย์ตี้เปิ้นได้เกิดร่ำตำสร้างมา ตี้ ม่อนพระศรีสองเมือง ดอยนางแก้วนี่เนาะ ดอยนางแก้ว ก็เปิ้นจะได้ตานเก้าอี้ตวย ตี้ศรัทธาฮ่วมกั๋นฮับเป๋นเจ้าภาพ แล้วก็ตานข้าวดอกเฟื่องฟ้าเนาะ แล้วก็ต้นไม้ตี้ปรับภูมิทัศน์ คือมันงาม บริเวณ โอ้ บ่าเดี่ยวนี้พัฒนาไปเยอะมาก เยอะมาก ครับ โอ้ ก็เป๋นแหล่งเรียนรู้ เป๋นอะหยัง สิ่งธรรมชาติ ก็เป๋นบุญของเฮาตังหลาย ศรัทธาญาติโยม ครับ ครูบาอาจ๋ารย์เปิ้นได้เป๋นผู้นำเนาะ โดยต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม หลวงพ่อเจ้าคณะอำเภอทั้งสองอำเภอเฮา เถิงดอยสะเก็ด เถิงอำเภอเวียงป่าเป้า และคณะสงฆ์ได้ร่วมกั๋นเนาะ มาเถิงขนาดนี้แล้วก็บุญเกิดขึ้นก็คือความปีติความสุขตี้เฮาได้ร่วมกั๋นพัฒนา ปูนนึ่งคุก็เฮาก็ได้ไปจ้วยกั๋นละ ครับ ถือว่าเป๋นบุญกุศลเฮาละเนาะ เจริญปอน ธรรมะสวัสดีเน่อ ครับ ไหว้สาครับต้าน เจริญปอนโยมป้อบุญธรรม ติดละเนาะ บ่าเดี่ยวนี้ฟังต๋ามปกติได้ละ ครับ ก่ำลังได้ยินเนี่ย ตะกี้เป๋นเรื่องธรรมะของนั่นแหละ สถานีเนาะ เป๋น ครับ ธรรมะตี้เปิ้นเอาเทปใส่ ออกกะช่วงแรก เดี๋ยวนี้ออกละ ครับ ปุ๊ดเนาะ น้ำก้มเป๋นเฮงเนาะ แม่นละ สาม โยมป้อ สาย พระพุทธเจ้าเฮา ตี้ยังเพี้ยนสามสายน่ะ เข่งไป เข่งไปก็บ่ม่วน ยานไป บ่ม่วน เออ เข่งไปก็ปุ๊ด ปุ๊ด ยานไปก็บ่ม่วน ถ้าเอาไว้ตังก๋าง เดินสายก๋างก็พอดี ม่วน เสียงพิณนี่จะม่วน เปรียบเสมือนก๋านเลือกเดิน ตางเดินชีวิตเฮาเนาะ โยมป้อเนาะ ครับ เยียะเกินก๋ำลังแต๊ก็บ่ไหวเนาะ เอาเต้าตี้เฮาทำได้ ทำได้เท่านั้น ครับ สวัสดีครับ ธรรมะสวัสดีโยมป้อเน่อ ฝากธรรมะสวัสดีโยมแม่ตวย เจริญปอน สวัสดีครับ สายต่อไป เจริญปอน กราบไหว้สาครอบครูบาเนาะ มาแล้ว โอ้ อ้ายเจเจเนาะ ครับ คือกำลังใจ๋ครูบาเนาะ กับน้องน้อยเด้อ ครับ ขอบคุณครับ ธรรมะสวัสดีตวย ขอบคุณจะนักตี้ได้ควบคุมคอนโทรลตัง 98.75 ดอยหล่อเฮาเนาะ ครับ ต๋อนนี้เสียงคนอู้ตึงสองคนนี้ปกติหรือยัง บ่เบาไปแล้วเนาะ อ๋อ ปกติแล้วเนาะ ครับ ปรับปรุงละ อ๋อ ลิงก์จ้าไปหน่อย พอดีขัดข้องไปนิดหน่อย ต๋อนนี้มาปกติละ ก็เลยไปเปิดในแอปพลิเคชันน่ะกะ คลื่นสีขาวน่ะ เออ มาละลูอีเนาะ อนุโมทนาตวยเน่อ ขอบคุณตวยตี้ได้จ้วยควบคุมสัญญาณตังปู๊นตวยเนาะ เจริญปอน ถ้าขาดอ้ายเจเจนี่ก็เสียงหายอะเน่อ เสียงหายอะ ธรรมะสวัสดี สวัสดีครับ เจริญปอน 14 ปะกั๋นเนาะ 14 ปะกั๋น เจริญปอน ครับ ไหว้สาเจ้า เจ้า ธรรมะสวัสดี บ้านป่างิ้ว อำเภอเมืองป่าเป้า จังหวัดเชียงรายเจ้า อ๋อ โยมแม่จากป่างิ้ว สายประจ๋ำเฮาเนาะ สายประจ๋ำบ้านป่างิ้ว วันนี้ธรรมะเป๋นใดพ่องโยมแม่ เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดีเจ้า เข้าใจ๋ดี สัญญาณชัดเจนมาละต๋อนนี้ ดีว่าช่องแรกก็เฮาได้ฟังธรรมกั๋น แต่เป๋นตี้เรียบร้อยไปละ เป๋นธรรมสอนใจ๋ เจ้า เปิ้นก็หื้อคติจาติอะ ตี้จริงสอนได้ทุกมิติเนาะ ทุกเพศทุกวัยตวย เจ้า แต่สำคัญจะเป๋นวัยหนุ่มสาว วันนั้นเฮาเน้นป้อบ้านแม่เฮือนเหรอ ป้อบ้านแม่เฮือนผ่านไปละ ก๋านอยู่ก๋านกิ๋น ครับ ธรรมะสวัสดีโยมแม่เน่อ ขอสุขภาพแข็งแรง เจริญปอน ฮักษาสุขภาพตวย อากาศก็เปลี่ยน ฮักษาสุขภาพตวย สายต่อไป ธรรมะสวัสดี เจริญปอน ก่ำลังจะติดแต่โยมแม่จันทร์คำกะ โอ้ วันนี้ยังบ่ถูกยังอี้พ่องนี่ เออ วันนี้บ่ได้สักกำ มันบ่โดน โอ้ วันนี้นะ บ้านเฮานี่กุมเสี่ยงนักเน่อ เออ เสี่ยงพ่องก็ได้ พ่องก็สมหวัง บ่สมหวังนะ สมหวัง บ่สมหวัง วันนี้ความเสี่ยงสูง เสี่ยง เสี่ยงโจก เออ บ่ใจ้เสี่ยงโควิดนะ เสี่ยงโจก โจก น่ะกะ อะไร อนุโมทนาตวย โอ้ย มีโจกเนี่ยวันนี้ เออ เปิงโล วันนี้เปิ้นใค่หัว อู้ใค่หัว อู้ใค่หัวนี่ นั่นละ ดี เออ นั่นน่ะ เนาะ เขาเอาเฮาไปนักแล้วจ้ะ ขอเอาสักบาท 2 บาทก็ยังดีเนาะแม่เนาะ เนาะ นั่นละ ธรรมดา นั่นละ อ่ะ นอกปอดีอากาศเนาะ ปอดี ปอดี อย่างก้าแม่ แม่นละ หว่านพืชเช่นไรได้ผลเช่นนั้น น่ะ ทำบุญไปตวยพ่อง ยังพ่องเนาะแม่ ธรรมดา ทำบุญก็ได้บุญ ทำบาปก็ได้บาป ปุถุชนคนเฮา ธรรมะสวัสดีแม่ ก็ฟังตังไลฟ์สดตวยนี่เนาะแม่เนาะ ธรรมะสวัสดีเน่อ สวัสดีครับ เจริญปอน ครับ สวัสดีครับ ขอบคุณครับ เจริญปอน คนน้อยเนาะ สายซ้อนกั๋นเยอะวันนี้นะ ใจ๋เย็นๆ คนนักนี่ โทษแต่เจ้าละต๋า อันนี้แม่หยังกะ แม่วิเฮือนกะ อันนี้แม่แสงล่า แม่แสงล่า อันนี้แม่แสงล่า วังเจริญ เจ้า แม่นแล้ว แม่แสงล่า วันนี้ฟังธรรมะ ฟังธรรมะเต็มตี้แล้วเนาะ ฟังธรรมะช่วงแรก ช่วงสองจ้าน้อย แป๋งใจ๋จุ่มๆ เย็นๆ แม่ มันเป๋นได้ สัญญาณขัดข้องน้อยเดียวบ่ได้ นิดหน่อย ครับ นิดหน่อย อนุโมทนาตวยกับโยมแม่ติดต๋ามฮับฟัง บ่ไปไหนอยู่เนี่ยแม่ จัดก๋านมาเต็มปะกั๋น อันนั้นตุ๊เทพอย่า หลวงป้อเทพอย่า ต๋อนสองหายไปต๋า ใจ๋จุ่มๆ เย็นๆ แม่ อนุโมทนาตี้ได้ติดต๋ามฮับฟังเน่อ สาธุ สาธุ เจริญปอน ครับ สวัสดีครับ อ้าว รับสายต่อไป เจริญปอน ป้อหลวง ครับ ป้อหลวงวิน ธรรมะสวัสดี วันนี้ไปทำบุญสมัยเขตได้ยินอี่แม่เปิ้น โอ้ย แม่ตังปุ้นเปิ้นก็ฟังกั๋นจัดนักว่ะ มันว่าป้อหลวงวินนี่กดตันอี่นะ อี่แม่บ่ตันเด้อเปิ้นนี่ว่ะ ป้อหลวงวินตัน ถ้าจะจอหั้นละ มาทำบุญสมัยเขตแต่เจ๊าอะกะ ป้อ ไม่ง่ายอะ เปิ้นทำบุญบ้านก่ะ กับปะศรัทธาเปิ้นหลาย เปิ้นก็ฟังกั๋นนักเนาะ แต่บ่ได้โทรบ่ได้ ยินดีจะนักอะป้อ ยินดีจะนัก กับป้ออาจ๋ารย์เฮาป้อกะ ป้ออาจ๋ารย์บ้านเฮาปะ สันขี้เหล็กป้อกะ เป๋นป้ออาจ๋ารย์แต่เจ๊าอะ อ๋อ ปะกั๋นปุ้น ตุ๊ปีโกก็ปะกั๋นปุ้นละ อนุโมทนานะโยมป้อตี้ต๋ามฮับฟัง กับขออนุโมทนากับศรัทธาเปิ้นตวย เจริญปอน สวัสดี ธรรมะสวัสดี ครับ สาธุ คนละเล็กละน้อยเนาะ ต่อไป ธรรมะสวัสดีเน่อ เจ้า ไหว้สาเจ้า พระธรรมครู โทรมาจากบ้านโพงเหมือนกั๋นนี่นะเจ้า โยมแม่สายทอง โยมแม่สายทอง แม่สายทองคนเดิม สายทอง วันนั้นไปตามสะพานเนาะ เจ้าคนพรมน้ำมนต์ซื้อรถใหม่ อ๋อ 999 40 เอ้า ตรงเป๊ะเหรอ เดี๋ยวเปิ้นว่าได้แต่ข้าวมีหั้นบนนะ ถ้าลูก เออ เปิ้นว่าได้นะแม่ จะอ่านมันหน่อย เปิ้นว่าโหยโหยแซนแซนนักแกแซนแล้ว มาจุคนเฒ่าใจ๋ดีอยู่ โหยออกมาแล้ว ตั๋วเลขก็บ่มี ซื้อกิ๋นได้ทีมาลาบข้าวอยู่ ลาบกับข้าวนะ น่ากะ เอาหมอกปอดีเนี่ยกะแม่เนาะ ครับ เจริญปอนเน่อโยมแม่เน่อ ครับ สาธุ สาธุ โยมแม่สายทองตวย เจริญปอน ธรรมะสวัสดี จากตังใดแม่ โอ้ วันนี้บ้านต้าจ๊าง เวียงหนองล่อง ละปูน ฟังตัง 98.75 เนาะ เสียงเป๋นใดพ่องแม่ ชัดเจนดีก่อ โอ้ ชัดเจนดี ฟังธรรมะก็ม่วนเนาะ ฟังธรรมตะกี้ก็ม่วนเนาะ ก็สาย กว่าจะติดเนาะแม่เนาะ คนละเล็กละน้อย ยินดีจัดนักแม่ ตังปุ้นเปิ้นก็ฟังกั๋นหลายเนาะ เจ้า เปิ้นก็ฟังกั๋นหลายพุ้นเจ้า อนุโมทนาตวย สาธุเน่อ เจ จริญปอน สวัสดีครับ ธรรมะสวัสดี เอ้า สายต่อไปจากศรัทธา จากบ้านใหม่วังเหนือ บ้านวังเหนือ สวัสดีครับ สวัสดีครับ วันนี้เปิ้นได้อาราธนาธรรมเหรอ ขอบคุณครับ อาราธนาในไลฟ์สด วันนั้นเปิ้นไป อันนั้นอย่า ไปวัฒนธรรม เปิ้นไปห่ำกะโหลงว่ะแม่ ในนะ ในเฮานะ สักวันจะหื้อลองห่ำออกวิทยุผ่อเนาะ สมมุติเฮาบ่บอกเตี้ยว่าเสียงใผเนาะ อนุโมทนาแม่ เจริญปอนเน้อ แม่แก้วโตย ครับ เจริญปอนแม่ ขอบคุณครับ สวัสดีครับ ธรรมะสวัสดี สายต่อไป ต่อไป โอ้ ธรรมะสวัสดีกับแม่ไลโตย เจ้าประจ๋ำนี่ นั่นล่ะ โอ้ ก็มันเนี่ย เอาแต่ใจเย็นเนี่ย ใช่ป่ะ มันได้โทรนะ ใจ๋จุ่มๆ เย็นๆ แม่ โอ้ บ่าเดี่ยวนี้ก็ซ้อนกั๋นอยู่นะเนี่ย อดเอา สายซ้อนยังสายจี้กุงอีกอะแม่ ครับ อนุโมทนาโตยแม่ ฟังธรรมก็เข้าใจ๋ดีเนาะ ครับ สวัสดีครับ ขออนุโมทนากับน้ำกับไฟโยมแม่โตยเน้อ กั๋นเตศน์โตย ได้ทำบุญ หอมมาหลาย ให้หอมก้ากั๋นเตศน์กั๋นธรรม ก็ขออนุโมทนาโตยเน้อแม่เน้อ เจ้า ยินดีจะนัก เจริญปอน สวัสดีครับ สายต่อไป ธรรมะสวัสดี เจริญปอน จากตังใด หนองผ้าขาว โยมแม่หยังหา อ๋อ โยมแม่สายฝน สายประจ๋ำ หนองผ้าขาว อำเภอหยังนะ อำเภอบ้าน อำเภอป่าซาง อันนี้อำเภอป่า ลำปูน ลำปูน โยมแม่สายฝน ถ้าแล้วตี้เฮาไปปะกั๋นตี้วัดอันนั้น เน้นหลักเนาะ วัดสันเหมือง วัดสันเหมือง เป๋นยกฉัตรพระธาตุ ในเฟซ กำนี้ได้หันเต็มตี้ละแม่ กำนี้ได้หันกั๋นละ ถ้าเฟซบุ๊กนี่ไลฟ์สด ฝากกดไลก์กดแชร์เต๊อะเน้อ โยมแม่เน้อ เอาเป๋นผลงานละอ่อนตวย ว่าได้ฮ่วมกิจกรรมตางศาสนา แต่ก่อหยังก่ออะ บางเตื้อ อนุโมทนาโยมแม่ตวยติดต๋ามฮับฟัง ครับ สวัสดีครับ อนุโมทนา สาธุ สาธุ ครับ ขอบคุณครับ วันนั้นไปปอยหลวงวัดศรีสุพรรณ โยมแม่ แม่คำปัญญาก็ฮ่วมฮอมกั๋นเตศน์กั๋นธรรมมา 100 บ้านในเวียงกับแม่นางกันทะเป็ง 100 บาท ครับ แล้วก็ ได้หื้อน้ำใจ๋ โอ้ย ตึงสองก็ได้มอบสินน้ำใจ๋หื้อกับผมตวยนะครับ ได้หันละว่าคนใดตี้จัดรายก๋านตวย ฮ่วมกั๋นได้ 100 ป๋าย 140 โอ้ ขอบคุณจัดหนักครับ ขอบคุณ วันหน้าวันต๋าก็มาแอ่วหากั๋น ถ้ามีก๋านมีงานเนาะ แม่นละครับ แม่อุ้ย เปิ้นก็บางคน เปิ้นก็ทักทายปราศรัยเนาะ แม่นๆ ครับ บางเตื้อเฮาก็บ่จ๋ำ บางเตื้อจ๋ำหน้าแต่บ่จ๋ำจื้อ แม่นครับ ทีนี้ก็ต้องขออภัยตวย ก็ทักทายกั๋นศรัทธา บ่ต้องมีสินน้ำใจ๋หยังก็ได้ อู้กั๋นธรรมดาน่ะ ศรัทธา ธรรมดาครับ เป๋นลูกเป๋นหลาน ศรัทธาญาติโยมเฮาตังหลาย อู้กั๋นบ่ดายบ่ดายเนี่ย ครับ เจริญปอน ยังมีเวลาครับ ธรรมะ